ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 19 เนาะพี่น้อง งวดวันที่ 9 เอ้ย งวดวันที่ 11 เนาะ 2 กุมภาพันธ์ 69 เนาะ ผลมันออกก็คือพี่น้อง นี่เนาะ ผลมันออกก็ 469 ข้างล่าง 64 เข้าที่ 46 64 เนาะ เข้าตัวกลับพี่น้องนะ เข้า 64 46 เข้าตัวกลับเนาะพี่น้องเนาะ นี่ เข้าที่ 4 เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ 619 นี่ ในชุด 3 ตัวเนาะ 619 316 ออก 469 พี่น้อง เข้าตัวกลับเนาะ 46 64 เนาะ เข้าที่ตัวเจาะเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเฮาเนาะ อ่ะ เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ งวดวันที่ 13 เด้อพี่น้องเด้อ บัดนี้ ตรงกับวันที่ 13 วันศุกร์เนาะพี่น้องเนาะ ก็ไปกันต่อเลยเนาะพี่น้อง สำหรับลาวพัฒนาเฮา ตามกันต่อเลยพี่น้อง ไผได้ก็ดีใจนำเด้อพี่น้องเด้อ สำหรับงวดที่ 5 ก็ถือว่าปังต่อเนื่องเนาะพี่น้องเนาะ สำหรับแนวทางเฮา ปังต่อเนื่องเนาะ สำหรับในบ้านเขียวเนาะ แต่ว่าในบ้านแดงเพิ่งปังมื้อนี้เนาะพี่น้อง วันที่ 13 13 กุมภา 69 หวยลาวพัฒนา นี่เนาะพี่น้อง สำหรับอยู่บ้านเขียวก็มีหลายแนวทางเนาะพี่น้องเนาะ ถ้าสนใจก็แอดไลน์มาได้เด้อครับเด้อ สำหรับบ้านเขียวก็มีหลายแนวทางเนาะพี่น้องเนาะ สนใจก็แอดไลน์มาได้เนาะพี่น้อง สำหรับเด่นเนาะ งวดวันที่ 13 ลาวพัฒนา ฮ้อนเด้อพี่น้อง บาดนี้ โอ้ย มันออก 469 64 สำหรับเด่นเนาะ ให้เด่นไปที่ 1 เด่น 1 กับ 2 เด้อพี่น้องเด้อ นี่สำหรับแนวทางเนาะ งวดวันที่ 13 เด่น 1 กับ 2 พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้าแล้วก็มีหลุดเนาะ มักตาม บ่มักก็เลื่อนผ่านเนาะพี่น้อง บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะ เด่น 1 กับ 2 ก็มาจับคู่นำกันเนาะ ก็สิจับใส่กับชุดวินที่มันออกมื้อนี้เนาะพี่น้อง 40 40 จับคู่ก็สิมีเนาะ 14 15 16 19 นี่เนาะ จับใส่กับชุดวินที่มันออกมื้อนี้เนาะพี่น้อง ส่วน 2 เนาะ ถ้า 2 มาก็สิมี 24 25 26 29 นี่เด้อพี่น้อง สำหรับแนวทางเนาะนะ สำหรับว่าเด่นเนาะ ก็ให้เด่นไปที่ 1 พี่น้อง เด่น 1 รอง 2 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ นี่มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ นี่ ถ้าว่ามักก็ตาม บ่มักก็เลื่อนผ่านเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง ตัวเลขเป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ สำหรับ 3 ตัวเม็ดเดียวเนาะ 045 เม็ดเดียวเลยพี่น้องนะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อครับเด้อ นี่มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็จั่งตาม บ่มักก็เลื่อนผ่านเนาะ มาเบิ่งชุดเลขวินตัวเดียวพี่น้อง อันนี้คือสูตรเลขวิ่งตัวเดียวเด้อพี่น้องเด้อ แต่ว่าบ่าวบ่ได้ลงให้เนาะ สิให้เบิ่งซื่อๆเนาะพี่น้อง สำหรับสูตรเลขวิ่งตัวเดียวเนาะ มาเบิ่งงวดนี้นำกันเนาะ งวดที่มันออกมื้อนี้เนาะ ได้ 3 มันก็บ่มาพี่น้อง 59 64 69 ได้ 5 ได้ 0 4 4 5 นี่ มันสิได้ตัวเก่า ตัวเก่าเลยพี่น้องนี่ สำหรับเลขวิ่งตัวเดียวกันเนาะนี่ 90 95 94 นี่ อ่ะ นี่เด้อพี่น้อง สำหรับแนวทางเนาะ งวดวันที่ 13 เนาะพี่น้องเนาะ งวดวันที่ 13 549 แต่ว่าไผสายรูดสายวิ่งเนาะ บ่าวให้รูดตัวนี้เนาะ งวดวันที่ 13 กับพี่น้องนี่ รูด 9 เนาะพี่น้องเนาะ สำหรับเลขรูดตัวเดียวเนาะ นี่ให้รูด 9 ตัวเดียวเด้อพี่น้องเด้อนี่ นี่ก็เป็นเพียงแนวทางเนาะ ไผมักก็ตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ